선서, 본 대의원, 국가를 준수하고 조국의 평화적 통일을 위하여 국민의 총의를 받으며 수인된 신수한 사명을 정신히 수행할 것을 엄숙히 선서합니다. 선서, 본 대의원은 국헌을 준수하고 조국의 평화적 통일을 위하여 국민의 총의를 받으며 수인된 신수한 사명을 성실히 수행할 것을 엄숙히 선서합니다. 선서, 본 대의원은 국가를 준수하고 조국의 평화적 통일을 위하여 다음 영상에서 만나요.